大人。 万户苏三可曾打到？ 现在堂口， 马上来。 是。 万户苏三上堂。 都察院上举目观。吓得我胆战心又寒，刀斧手两旁高声喊。爹爹， 女儿。 苏三此去好有一比， 比作何？ 正好比鱼儿落网，有去无回转。 但愿大人为国清正，能开脱你的死罪。 我答道。哎呦，你我不抬起头来。 有罪不敢抬头。 是你无罪，抬起头来。 谢大人。 哎呀！ 了，各自有别。 哦，多承二位年兄关怀，只是有点头昏。 请问大人，此案可问？ 此乃是谋杀人命的案子，哪有不问之理？ 大人真是爱民如子，如此你我大家同审。 哎，可有状？ 有。 呈上来。问你可有状，你说有，叫你呈上来，又说无，这是何道理？ 分明是故意诬赖，看大刑伺候。 且慢。这状子在人手中，故而状在衙内，望大人开一线之恩，将犯妇当堂铁锁开枷，犯妇纵死九泉，也是瞑目。 请问大人，此意可免？ 免，免。 哎，当堂劈锁开枷。 是。 下堂30日回问。 是。好，两旁待退，廊下伺候。审呐！ 审呐！ 问呐！ 问呐！讲！讲！讲吧！我与他初次见面三百日，却一杯相逢是终身。 啊，年兄，想那王公子初次进园，见面银子300两，却一杯香茶就走，依我看来啊，嘿嘿，可以算得是一个大大的阔客。 哎，哪里是阔客？分明是王门中出了个败家之身啊！ 哎呀，年兄，依我看来啊，那王公子可以算得是一个大大的阔客。 算不得。 算得。 算不得。 算得。 哎，年兄，大人说算得么，嘿嘿，你我就说是算得呀。哦，算得。 讲，讲。 公子儿子把冤结， 拿来了多少银子？ 才得36000银。 在你园中住了几日？ 在园中未住一日整，36000两发回来。 想那王公子在你园中未到一年，36000银都全已花尽，难道你吃的银子，穿的银子不成？ 哎呀，年兄，想他园中另外自有花费耶。 哎，大人，你怎么知道他的花费？ 哎呀呀呀，这状子上面写的是花费。 哦，是状子上面写的。哎，不是大人知道的。 哦，大人，那么你我就审他的花费。 花费？ 哦。 先买金杯与玉扇，又买彩盘与彩瓶。 也用不了这许多。 内不二楼公私房，又盖了一座八卦屏，横的是王八宝儿心上恨，不忘今家公子赶出了去园门。 王公子花费36000，在园中未住一日整，却为何将他赶出去园门？ 这都怪宝儿势利无成情。 哎呦，娘，哎，你从相会，抱头痛哭再求情，神仙金像生死门。 啊，年兄。 大人。 想那玉堂春倒是个有义气的。 如何见得？ 想那王公子已经穷途落魄，衣衫褴褛，那玉堂春还与他再去求情，定想了海誓山盟，哎，岂不是个有义气的吗？ 哎，哪里是有义气？只怕是昌明之物，假情虚意呀。 穷途落魄再去求情，定下了海誓山盟，二位年兄，那玉堂春可算得义重恩义深。 啊，年兄，大人说他有义气嘛，你我就算他有义气呀。 讲。当发公子去赶考，赠他银子为暖金。 赠他多少？ 出言之间，一无天命，二无本寸，用手一来300余两。 哎呀，对呀，这是黑夜之间，一无天命，二无本寸，用手一来是只有300余两。哎呀，三。 哎，大人说得好，难道？ 哦，二位年兄，我说的是那王公子啊。初见坐进300两，到分别疏散赠他也是300银，岂不是300两换300两，银子银来更换性命。 哦，原来大人说的是300两换300两。 弟兄，我们审下去。 哎，审下去。 讲。自从公子回南京，我在南楼上有病。公子非我不娶妻，玉堂春来迟不嫁人。 公子的子不娶妻，玉堂家有坟葬800人，上朝先打48，这无尽的坟子难容人。 你夫人招认。 万户坟葬不招认，阿郎你呀，比比当我无数人啊。 哎，大人，这我一时不问，问呐。 何必具备我法审呐？ 审呐，问呐。苏三，你的计中除了几岁？ 这计中除了1年哩。 可有人前来探望？ 前来探望无有人。 那王八鸨儿呢？ 王八鸨儿无踪影。 你那知心的王公子呢？ 他与我庐山夫妻有情。 眼前这位王公子，你可认得？ 眼前这位王公子，亲生给你一人得亲。 只怕你那王公子，头戴乌纱，身穿大红，他不来认你呀。 怎能见这公子呢？我总是举起一个心。 哎呀，苏三堂堂许调情，好似乱箭穿我心。他句句都是真心话，我岂能铁了心肠太无情？自当下回来相认。王八迢迢不用弄情。苏三，你的案情本院已知，待等审问清楚，自会水落石出，你暂且下去吧。 是。这打官司未同意，玉堂春这才放宽心。谢大人。哎呀，这大人他是求情人，莫非是我那豺狼不公平？是公子就该将我认。王八迢迢不用情。了，我上前说句知心话，看他知情不知情。大人，玉堂春好比画中人。 那王公子比作何？ 王公子好比蜜蜂采花心，想当初花开多美人，蜜蜂与花不离分。到如今花香已对落，蜜蜂一去就无影。